హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఇప్పుడు మనం చాలా పాపులర్, చాలా ఎక్కువగా యూస్ అయ్యేటువంటి, చాలా యూస్ఫుల్ ప్రోడక్ట్ అయినటువంటి ఫ్లూకోల్ టాబ్లెట్ గురించి ఇప్పుడు మనం డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం. అంటే ఏ సమస్యల్ని నివారించడం కోసం మనం దీన్ని యూజ్ చేస్తాము, దీని డోస్ ఏంటి, దీని సైడ్ ఎఫెక్ట్ ఏంటి అనే విషయం గురించి మనం క్లియర్గా డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం ఫ్రెండ్స్. మనం డిస్కషన్ స్టార్ట్ చేసే ముందు నేను మీ అందరు చేసే రిక్వెస్ట్ ఏంటంటే, మీరు ఫస్ట్ టైం కనుక నా వీడియోస్ని చూస్తున్నట్టయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. మెడిసిన్కి సంబంధించి, స్కిన్ కేర్కి సంబంధించి నేను పెట్టే వీడియోస్ని మిస్ కాకుండా చూడడం కోసం. ఫ్రెండ్స్, ఇంకా మనం డిస్కషన్ స్టార్ట్ చేస్తే, ఈ ఫ్లూకోల్ టాబ్లెట్ యొక్క యూసేజ్ వచ్చేసి, ఉపయోగం వచ్చేసి ముఖ్యంగా దగ్గు, పడిశము, జ్వరము, లైట్గా బాడీ పెయిన్స్ ఉన్నా, తలనొప్పి ఉన్నా కూడా, అలాగే రన్నింగ్ నోస్ అంటే ముక్కు కారడము, దాంతోపాటు కళ్ళల్లో రెడ్గా ఉన్నా అంటే రెడ్నెస్ ఉన్నా కూడా పనిచేస్తుందండి. దాంతోపాటు స్కిన్ అలర్జీ కానివ్వండి, స్కిన్ ర్యాషెస్ కానివ్వండి, ఇది చాలా చక్కగా పనిచేస్తుంది ఫ్రెండ్స్. మరోసారి క్లియర్గా వినండి. దగ్గు, పడిశము, జ్వరము, లైట్గా బాడీ పెయిన్స్ ఉన్నా పనిచేస్తుంది, తలనొప్పినా కూడా పనిచేస్తుంది. దాంతోపాటు మన కళ్ళల్లో అంటే రెడ్నెస్ ఉన్నా కూడా పనిచేస్తుందండి. అలాగే స్కిన్ ర్యాషెస్ కానివ్వండి, అలర్జీ కానివ్వండి, ఈ టాబ్లెట్ చాలా చక్కగా పనిచేస్తుంది ఫ్రెండ్స్. ఇంకా దీని డోస్ గురించి మనం మాట్లాడుకుంటే, దీన్ని ఉదయం ఒకటి, రాత్రి ఒకటి వేసుకోవాలండి. ఒకవేళ 10 years లోపల, 5 years పైన ఉన్న పిల్లలైతే సగం టాబ్లెట్ వేసుకోవాలండి, హాఫ్ టాబ్లెట్ వేసుకోవాలి ఫ్రెండ్స్. ఇంకా దీని సైడ్ ఎఫెక్ట్ గురించి మనం మాట్లాడుకుంటే, చాలా తక్కువ, చాలా రేర్గా కొన్ని సైడ్ ఎఫెక్ట్ అంటే ఉండొచ్చు అండి. అది కూడా వరకు ఉంటుంది. ఆల్మోస్ట్ సైడ్ ఎఫెక్ట్ ఉండకపోవచ్చు అండి ప్రతి ఒక్కరికి. ఆ సైడ్ ఎఫెక్ట్ ఏంటంటే, తలనొప్పిగా ఉండడము, వికారంగా ఉండడము, ముఖం మీద వాపు రావడము, కడుపులో నొప్పి ఉండడము, వాంతులు అవడము, స్కిన్ ర్యాషెస్ రావడము, ఇటువంటి సైడ్ ఎఫెక్ట్ అంటే ఉండొచ్చు అండి. చాలా రేర్గా అది కూడా. ఎందుకంటే టాబ్లెట్ వేసుకున్న ప్రతి ఒక్కరికి సైడ్ ఎఫెక్ట్ రావాలని రూల్ ఏం లేదండి. ఒకవేళ మీరు ఈ టాబ్లెట్ వేసుకున్న తర్వాత ఇటువంటి ఏమన్నా సైడ్ ఎఫెక్ట్ ఉంటే మీరు దీన్ని యూజ్ చేయడం ఆపేయండి ఫ్రెండ్స్. ఇంకా ఫైనల్గా ఇంకో విషయం ఏంటంటే, ఇప్పుడున్నటువంటి ఈ కరోనా సిచ్యువేషన్లో ఈ టాబ్లెట్ మనందరికీ చాలా ఉపయోగపడుతుందండి, యూస్ఫుల్గా ఉంటుంది. ఎందుకంటే మనం అందరం కూడా దగ్గు, పక్షం, జ్వరం వస్తూనే చాలా భయపడుతున్నామండి, చాలా భయపడిపోతున్నాం, చాలా ఆందోళన చెందుతున్నాం. ఎందుకంటే దగ్గు, పక్షం, జ్వరం వచ్చిందంటే వెంటనే మనకు ఏదో కరోనా ఉన్నట్టుగా మనం భయపడుతున్నాం. వాస్తవానికి అటువంటిది ఏం లేదండి. ఎందుకంటే ఈ ఒక్కోసారి ఈ వాతావరణ మార్పులు రావడము, వర్షాలు పడడము, ఒక్కోసారి అలర్జీ కారణం కూడా మనకు దగ్గు, పక్షం, జ్వరం అనేది వస్తుంటుందండి. దగ్గు, పక్షం, జ్వరం వస్తే 100% కరోనా వచ్చిందని మనం భయపడాల్సిన అవసరం లేదండి. ఒకవేళ మనకు దగ్గు, పక్షం, జ్వరం వచ్చిందంటే ఈ టాబ్లెట్స్ మనం ఒక 3 days 4 days యూజ్ చేసినామంటే ఆల్మోస్ట్ మనకు ప్రాబ్లం లేకుండా పోయింది ఫ్రెండ్స్. కాబట్టి దగ్గు, పక్షం, జ్వరం వచ్చిందంటే మీరు వెంటనే భయపడాల్సిన అవసరం లేదండి, ఈ టాబ్లెట్ యూజ్ చేయండి ఫ్రెండ్స్. ఇంకా ఫైనల్గా దీని ప్రైస్ గురించి మనం మాట్లాడుకుంటే, ఇది 31 rupees అండి. 10 టాబ్లెట్స్ ఉంటాయి. ఇంకా ఇందులో పారాసెటమాల్ 500 mg యూజ్ చేశారు ఫ్రెండ్స్. ఇది ఒక యాంటీపైరాటిక్, అంటే జ్వరానికి పనిచేస్తుంది, లైట్గా పెయిన్స్ ఉన్నా కూడా పనిచేస్తుందండి. దాంతోపాటు దీంట్లో పెనెల్పెరిన్ అనే డ్రగ్ కూడా యూజ్ చేశారండి. అది యాంటీ హిస్టామిన్, అంటే పర్షానికి దగ్గు బాగా పనిచేస్తుంది. దాంతోపాటు దీంట్లో క్లోర్ఫెనిర్మన్ అని కూడా యూజ్ చేశారండి, 2 mg. ఇది కూడా ఒక యాంటీ హిస్టామిన్ ఫ్రెండ్స్. ఇది కూడా దగ్గు బాగా పనిచేస్తుంది ఫ్రెండ్స్. ఇంకా ఫైనల్గా నేను చేసే రిక్వెస్ట్ ఏంటంటే, మీకు నా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్, సీ యూ, టేక్ కేర్.